산지기. 사람들은 그를 그렇게 불렀습니다. 하지만 그를 직접 본 사람은 거의 없었습니다. 그는 산 아래 마을에 내려가는 일이 거의 없었고 그의 존재는 마치 전설처럼 사람들의 입에 오르내릴 뿐이었습니다. 노인의 이름도 나이도 어디서 왔는지도 아는 이는 없었습니다. 그저 그는 아주 오랜 시간 동안 저 산을 지켜온 산의 사람이었습니다. 노인은 눈을 감고 있습니다. 하지만 그는 보고 있습니다. 눈으로 보는 것이 아니라 온몸으로, 온 마음으로 보고 있습니다. 그는 피부에 와 닿는 바람의 미세한 감촉으로 바람의 방향과 속도, 그리고 그 안에 담긴 습기를 읽어냅니다. 풀벌레들의 울음소리가 조금 더 높아졌는지 아니면 조금 더 낮아졌는지 그 미세한 음의 변화로 내일의 날씨를 짐작합니다. 땅으로부터 전해져 오는 희미한 진동으로 숲속 동물들이 어디서 무얼 하고 있는지, 저 깊은 땅속에서는 물이 어느 방향으로 흐르고 있는지를 느낍니다. 그에게 글자는 의미가 없었습니다. 그는 평생 책 한 권 읽어본 적이 없었고 자신의 이름조차 쓸 줄 몰랐습니다. 하지만 그는 세상 그 누구보다 위대한 책을 매일 읽고 있었습니다. 바로 자연이라는 이름의 책입니다. 바람은 그의 스승이었고 물은 그의 친구였으며 나무들은 그의 형제였습니다. 그는 잎사귀 하나가 떨어지는 모습에서 계절의 순리를 배우고 작은 개미 한 마리가 흙을 나르는 모습에서 생명의 경이로움을 깨달았습니다. 오늘 밤 산의 공기는 유난히 맑고 차갑습니다. 노인은 깊게 숨을 들이쉽니다. 갓 벤 소나무의 상쾌한 향, 젖은 흙의 눅눅한 냄새, 그리고 이름 모를 밤꽃들이 피워내는 은은한 향기가 폐부 깊숙이 스며듭니다. 이 모든 것이 그에게는 평온함 그 자체였습니다. 이 숨결 하나하나가 바로 살아있는 산의 목소리였고 그는 그 목소리를 듣는 유일한 사람이었습니다. 노인은 바위에서 천천히 몸을 일으킵니다. 그의 움직임은 마치 물 흐르듯 자연스럽고 소리가 없습니다. 앙상하지만 단단한 그의 발은 푹신한 흙과 이끼를 밟으며 익숙한 오솔길로 향합니다. 밤 산책 시간입니다. 그의 산책에는 정해진 목적지가 없습니다. 발길 닿는 대로, 마음이 끄는 대로 걷는 것이 전부입니다. 하지만 그의 발걸음은 언제나 산의 가장 깊고 비밀스러운 곳으로 향하곤 했습니다. 달빛이 숲을 환하게 비춥니다. 나뭇잎 사이로 부서져 내리는 달빛은 숲의 바닥에 수만 개의 은조각을 흩뿌려 놓은 듯합니다. 노인의 마른 그림자가 그 위로 길게 늘어집니다. 그는 등불 하나 없이 걷지만 조금도 불편함이 없습니다. 어둠은 그에게 두려움의 대상이 아니었습니다. 오히려 오랜 친구처럼 편안하고 익숙한 것이었습니다. 그는 어둠 속에서 더 많은 것을 보고 들을 수 있었습니다. 나뭇가지에 앉아 잠든 새의 작은 숨소리, 바위 틈에서 동면을 준비하는 뱀의 느린 움직임, 그리고 어둠을 먹고 자라는 버섯들의 조용한 생장까지도 그의 발걸음은 산의 심장부로, 산의 가장 깊은 곳으로 향하고 있었습니다. 그곳에는 산의 전기가 모이고 모든 생명이 시작되는 곳이 있었습니다. 그리고 그는 알고 있었습니다. 오늘 밤 그곳에서 무언가 다른 일이 일어나고 있음을. 바람의 노래가 조금 달랐고 풀벌레의 울음소리에 희미한 슬픔이 섞여 있었기 때문입니다. 산지기는 멈춰서서 다시 한번 밤하늘을 올려다봅니다. 별들은 여전히 총총하고 달은 밝지만 그의 마음속에는 작은 파문이 일고 있었습니다. 산이 그에게 무언가 말하려 하고 있었습니다. 아주 작고 아주 희미하지만 분명한 목소리로 그는 다시 조용히 걷기 시작합니다. 그 목소리의 근원을 찾기 위해, 산의 아픔을 듣기 위해 그는 기꺼이 밤의 가장 깊은 곳으로 걸어 들어갑니다. 이 이야기는 글자를 읽지 못하지만 세상의 모든 이치를 자연에게서 배운 한 늙은 산지기의 이야기입니다. 이것은 욕심과 오만함이 아닌 자연과의 조화와 순응 속에서 진정한 지혜와 평화를 찾는 여정입니다. 오늘 밤 이 늙은 지혜자의 발걸음을 따라 우리도 함께 산의 숨결을 느끼며 고요한 꿈의 세계로 걸어가 봅니다. 밤은 더욱 깊어지고 숲은 더욱 고요해집니다.
노인의 발걸음 소리조차 숲의 일부가 되어 스며드는 시간. 그는 마치 한 그루의 나무처럼 하나의 바위처럼 온전히 산과 하나가 되어 움직입니다. 그의 주위로 반딧불이들이 하나둘씩 나타나 노란빛을 반짝이며 춤을 춥니다. 마치 그의 길을 안내하는 작은 등불들처럼 그의 앞과 뒤를 따르며 부드러운 빛의 궤적을 그립니다. 노인은 미소를 짓습니다. 입으로 짓는 미소가 아니라 마음으로 짓는 미소입니다. 이 작은 생명들과의 교감, 소리 없는 대화, 이것이 그가 수십 년간 산에서 살아오며 터득한 삶의 방식이었습니다. 그는 손을 뻗어 날아가는 반딧불이를 막지 않습니다. 그저 그들의 자유로운 춤을 바라보며 그 빛이 자신의 낡은 옷자락에 잠시 머물다 가는 것을 조용히 지켜볼 뿐입니다. 발걸음이 멈춘 곳은 작은 공터였습니다. 사방이 거대한 나무들로 둘러싸여 있어 마치 하늘을 향해 열린 우물 같은 곳이었습니다. 공터의 중앙에는 작은 샘이 솟아나고 있었습니다. 사시사철 마르지 않고 맑은 물을 뿜어내는 산의 젖줄과도 같은 샘입니다. 노인은 샘가에 조용히 쪼그려 앉아 손으로 물을 떠서 마십니다. 얼음장처럼 차갑지만 그 어떤 감로수보다도 달콤한 물입니다. 물 한 모금에 온몸에 피로가 가시는 듯하고 정신이 맑아지는 것을 느낍니다. 그는 물에 비친 자신의 모습을 봅니다. 깊게 팬 주름, 하얗게 센 머리카락과 수염, 세월의 흔적이 고스란히 담긴 늙은 얼굴입니다. 하지만 그의 눈은 갓 태어난 아이처럼 맑고 깊었습니다. 그 눈에는 세상의 지혜가 아닌 자연의 이치가 담겨 있었습니다. 그는 자신의 모습 너머 물에 비친 밤하늘의 별들을 봅니다. 수억만 년의 시간을 여행해온 별빛들이 그의 눈 속에서 그리고 샘물 속에서 조용히 반짝이고 있었습니다. 바로 그때였습니다. 노인의 귓가에 아주 희미한 소리가 들려왔습니다. 그것은 바람 소리도 풀벌레 소리도 아니었습니다. 살아있는 생명의 소리, 하지만 고통과 슬픔이 짙게 배어있는 신음소리였습니다. 노인은 천천히 고개를 돌려 소리가 들려오는 방향을 바라봅니다. 짙은 어둠이 깔린 숲의 깊은 곳이었습니다. 그의 평온했던 마음에 다시 한번 작은 파문이 일어납니다. 그는 산의 모든 생명을 사랑했고 그들의 아픔을 자신의 아픔처럼 느꼈습니다. 그는 조용히 자리에서 일어나 소리가 나는 쪽으로 발걸음을 옮깁니다. 반딧불이들이 다시 그의 주위를 맴돌며 길을 밝힙니다. 이 밤, 산은 단순한 배경이 아닙니다. 살아있는 거대한 생명체이며 이 이야기의 또 다른 주인공입니다. 산의 숨결 하나, 작은 풀벌레의 울음 하나에도 의미가 담겨 있습니다. 우리는 이제 막 그 거대하고 신비로운 세계의 문턱에 들어섰습니다. 산지기와 함께 우리는 이 산이 들려주는 이야기를 듣게 될 것입니다. 기쁨과 슬픔, 생성과 소멸, 그리고 그 모든 것을 아우르는 거대한 자연의 섭리를 말입니다. 당신의 숨도 점점 깊어지고 편안해집니다. 이 고요한 산의 밤 공기를 들이마신다고 상상해보세요. 모든 걱정과 불안은 내쉬는 숨과 함께 멀리 날아가고 마음에는 오직 평온함만이 남습니다. 이야기는 이제 막 시작되었을 뿐입니다. 여러분의 구독과 좋아요는 바람과 물의 길을 따라가는 이 이야기에 아주 큰 힘이 됩니다. 앞으로 펼쳐질 평온한 꿈의 여정에 함께 해주시길 바랍니다. 그는 시냇물을 읽을 수 있었습니다. 그는 손을 뻗어 차가운 물 속에 손을 담갔습니다. 손끝을 통해 전해져 오는 물의 흐름, 미세한 떨림, 그리고 수온의 변화를 통해 그는 시냇물이 지나온 길의 풍경을 그려볼 수 있었습니다. 평소 같으면 손끝에서 느껴지는 것은 부드러운 이끼의 감촉, 동글동글한 조약돌의 매끄러움, 그리고 물속을 자유롭게 헤엄치는 작은 물고기들의 간지러운 움직임이었을 겁니다. 하지만 오늘 밤 그의 손끝에 닿는 것은 다른 것이었습니다. 날카로운 모래알갱이들이 손바닥을 긁었고 평소에는 없던 흙냄새가 진하게 풍겨왔습니다. 물의 흐름 또한 불안정했습니다. 어떤 곳은 급하게 소용돌이 치다가 어떤 곳은 힘없이 정체되어 있었습니다. 마치 길을 잃고 헤매는 사람처럼
시냇물은 혼란스러워하고 있었습니다. 무슨 일이 있었구나. 노인은 나지막이 읊조렸습니다. 그의 목소리는 물소리에 섞여 금세 흩어졌습니다. 그는 자리에서 일어나 시냇물을 따라 상류로 천천히 걷기 시작했습니다. 시냇물의 상처가 시작된 곳, 그 혼란의 근원을 찾아가기 위함이었습니다. 길은 점점 더 험해졌습니다. 하지만 노인의 발걸음에는 망설임이 없었습니다. 그는 쓰러진 나무를 가볍게 넘고 뾰족한 바위들을 능숙하게 피하며 나아갔습니다. 그의 눈은 어둠 속에서도 반짝였고 그의 귀는 주변의 모든 소리를 놓치지 않았습니다. 시냇물의 신음소리는 점점 더 커지고 있었습니다. 얼마쯤 올랐을까? 그의 코끝에 낯선 냄새가 스쳤습니다. 흙냄새와는 다른 비릿하고 역한 냄새. 그리고 나무들이 베어질 때 나는 수에게 슬픈 향기였습니다. 노인의 미간이 희미하게 찌푸려졌습니다. 그는 이미 이 모든 변화의 원인이 무엇인지 짐작하고 있었습니다. 인간의 발길, 자연의 질서를 모르는 오직 자신들의 욕심만을 채우려는 어리석은 인간의 발길. 마침내 그의 눈앞에 문제의 장소가 나타났습니다. 시냇물이 시작되는 샘에서 그리 멀지 않은 곳. 아름드리 나무들이 빽빽하게 들어서 있던 숲의 일부가 처참하게 잘려나간 채 텅 비어 있었습니다. 마치 거인의 이빨이 빠져나간 것처럼 숲의 한가운데가 휑하게 드러나 있었습니다. 베어진 나무들의 밑동에서는 아직도 수액이 눈물처럼 흘러내리고 있었고 파헤쳐진 흙더미들이 시냇물로 쏟아져 들어가 물길을 막고 있었습니다. 원래라면 부드러운 흙과 이끼 위를 흘렀을 시냇물은 이제 날카로운 돌멩이와 진흙 위를 힘겹게 흘러가며 상처 입고 있었습니다. 물은 더 이상 노래하지 않았습니다. 그저 고통스럽게 신음하고 있을 뿐이었습니다. 노인은 말없이 그 광경을 바라보았습니다. 그의 얼굴에는 분노나 슬픔 같은 격한 감정이 드러나지 않았습니다. 그저 깊이를 알 수 없는 고요함만이 감돌 뿐이었습니다. 그는 이미 수많은 세월 동안 인간들이 저지르는 어리석은 일들을 보아왔습니다. 숲을 불태우고 동물들을 무자비하게 사냥하고 땅을 파헤쳐 상처 입히는 모습들을 그때마다 그는 마음이 아팠지만 자연의 거대한 순리 앞에서 인간의 욕심이란 한낱 먼지와 같다는 것도 알고 있었습니다. 자연은 스스로를 치유할 힘을 가지고 있었습니다. 시간이 걸릴 뿐, 하지만 이번에는 무언가 달랐습니다. 그의 가슴 속에서 차가운 불안감이 솟아올랐습니다. 이번의 파괴는 단순한 욕심을 넘어선 거대한 오만함의 결과물처럼 보였습니다. 물의 길을 막고 바람의 흐름을 거스르는 행위. 그것은 산의 심장을 겨누는 비수와도 같았습니다. 노인은 파헤쳐진 흙더미 옆에 조용히 쪼그려 앉았습니다. 그는 한 줌의 흙을 집어 손바닥 위에 올려놓았습니다. 그리고는 가만히 흙의 목소리를 들었습니다. 흙은 수만 년의 이야기를 간직하고 있었습니다. 공룡들이 뛰어놀던 시대의 기억부터 작은 풀씨 하나가 싹을 틔우고 거대한 나무로 자라나기까지의 모든 과정을 그 평화롭고 장구한 기억 속에 오늘 하루 동안 겪은 날카로운 쇠의 고통이 비명처럼 새겨져 있었습니다. 그는 시냇물에 다시 손을 담갔습니다. 아까보다 훨씬 더 차갑고 훨씬 더 거칠게 느껴졌습니다. 그는 눈을 감고 시냇물의 아픔을 온전히 받아들였습니다. 물은 그에게 말하고 있었습니다. 자신의 길이 막혔다고, 숨을 쉴 수가 없다고, 도와달라고 애원하고 있었습니다. 밤은 깊어만 가는데 노인은 그 자리를 떠나지 못했습니다. 그는 베어진 나무 밑동에 손을 얹고 상처 입은 흙을 쓸어보고 흐느끼는 시냇물에 발을 담그며 그들의 아픔을 자신의 아픔으로 받아들이고 있었습니다. 그는 거대한 자연의 일부였기에 자연의 상처는 곧 그의 상처이기도 했습니다. 한참의 시간이 흘렀습니다. 동쪽 하늘이 아주 희미하게 밝아오기 시작할 무렵 노인은 자리에서 일어났습니다. 그의 얼굴에는 어떤 결심이 서린 듯 깊고 단단한 표정이었습니다. 그는 이 상처를 치유해야 한다고 생각했습니다. 하지만 인간의 방식이 아닌 자연의 방식으로, 힘으로 맞서는 것이 아니라 흐름을 따르는 방식으로 그는 파괴된 현장을 뒤로하고
다시 자신의 오두막으로 향했습니다. 그의 발걸음은 올 때보다 훨씬 더 무거웠습니다. 그의 등에는 상처 입은 숲과 시냇물의 슬픔이 고스란히 얹혀 있는 듯 했습니다. 오두막에 돌아온 그는 아무 말 없이 화덕에 불을 피웠습니다. 타오르는 불꽃을 바라보며 그는 깊은 생각에 잠겼습니다. 그는 앞으로 해야 할 일을 알고 있었습니다. 그것은 아주 길고 어쩌면 외로운 싸움이 될 것이었습니다. 하지만 그는 피하지 않을 것이었습니다. 그는 이 산의 지킴이였고 산의 아픔을 외면하는 것은 스스로의 존재를 부정하는 것과 같았기 때문입니다. 오늘 밤 시냇물은 슬픈 속삭임을 들려주었습니다. 그것은 단순한 물소리가 아니라 파괴되어가는 생명의 절규였습니다. 그리고 그 절규를 들은 단 한 사람, 늙은 산지기는 이제 그 부름에 응답해야만 합니다. 이제 당신의 마음도 이 고요한 숲처럼 차분하게 가라앉습니다. 당신의 숨결은 저 시냇물처럼 막힘없이 부드럽게 흘러갑니다. 들리는 것은 오직 당신의 편안한 숨소리와 귓가에 맴도는 이야기의 잔잔한 여운뿐입니다. 눈을 감으면 달빛 아래 은은하게 빛나는 숲과 그 속을 흐르는 시냇물의 풍경이 평화롭게 펼쳐집니다. 모든 것이 고요하고 안전합니다. 그러던 어느 달빛, 유난히 밝은 밤이었습니다. 그날 밤 노인은 파헤쳐진 숲 대신 다른 곳으로 발걸음을 향했습니다. 그의 마음속에 어떤 이끌림이 있었습니다. 마치 누군가 그를 부르는 듯한 강렬하고도 신비로운 느낌이었습니다. 그의 발걸음은 산의 가장 깊고 가장 신성한 곳으로 향했습니다. 그곳은 웬만한 사냥꾼들조차 발을 들여놓기를 꺼리는 산의 영혼이 깃든 곳이라 불리는 장소였습니다. 수백 년 묵은 고목들이 하늘을 가릴 듯 빽빽하게 들어서 있고 그 아래에는 부드러운 이끼가 양탄자처럼 깔려있는 곳, 그 숲의 한가운데에는 달빛이 가장 환하게 쏟아져 내리는 작은 공터가 있었습니다. 마치 하늘이 이 땅을 위해 특별히 마련해 놓은 무대처럼 신비로운 분위기가 감도는 곳이었습니다. 노인은 공터에 입구, 거대한 바위 뒤에 몸을 숨기고 안을 들여다보았습니다. 그리고 그는 숨을 멈췄습니다. 공터의 한가운데 달빛을 온몸으로 받고 서 있는 거대한 백호바구 한 마리가 있었습니다. 눈처럼 새하얀 털에 검은 줄무늬가 선명한 신령스러운 기운을 내뿜는 동물이었습니다. 그것은 단순한 호랑이가 아니었습니다. 이 산의 주인이자 수호신으로 여겨지는 백호, 산의 영물 그 자체였습니다. 노인은 수십 년간 이 산에 살면서 백호의 존재를 느끼고는 있었지만 이렇게 가까이서 그 모습을 본 것은 처음이었습니다. 백호의 위험 있는 모습에 절로 고개가 숙여졌습니다. 저 맑고 깊은 눈은 세상의 모든 것을 꿰뚫어 보는 듯했고 가만히 서 있는 모습만으로도 주변의 공기를 압도하는 힘이 느껴졌습니다. 그런데 노인은 곧 백호의 모습에서 이상한 낌새를 눈치챘습니다. 달빛 아래 빛나야 할 새하얀 털은 어딘지 모르게 푸석푸석했고 예전 같으면 팽팽했을 근육은 힘없이 축 늘어져 있었습니다. 무엇보다도 백호의 숨소리가 너무나 거칠고 불안정했습니다. 금방이라도 쓰러질 것처럼 위태로워 보였습니다. 산의 전기가 훼손되고 물줄기가 막히자 그 기운을 먹고 사는 산의 영물 또한 힘을 잃어가고 있었던 것입니다. 백호의 약해진 모습은 곧 이 산이 병들어가고 있다는 가장 확실한 증거였습니다. 노인은 안타까운 마음을 금할 수 없었습니다. 그는 백호에게 다가가 위로의 말을 건네고 싶었지만 감히 그럴 수 없었습니다. 인간의 어리석음 때문에 이 신성한 존재가 고통받고 있다는 사실이 너무나 부끄럽고 미안했기 때문입니다. 그는 그저 바위 뒤에서 백호가 자신을 눈치채지 못하도록 조용히 지켜볼 뿐이었습니다. 백호는 힘겹게 고개를 들어 하늘의 달을 바라보았습니다. 그 깊은 눈에 달빛이 어리며 마치 눈물을 흘리는 것처럼 보였습니다. 그리고는 아주 낮고 슬픈 울음소리를 냈습니다. 크어어. 그것은 왕의 포효가 아니라 상처 입은 영혼의 절규였습니다. 그 울음소리는 온 숲에 울려 퍼졌고 나뭇잎들은 더욱
세차게 몸을 떨었으며 밤벌레들조차 잠시 울음을 멈추었습니다. 노인은 두 손을 가슴에 모았습니다. 그는 눈을 감고 마음속으로 간절히 기도했습니다. 산의 신에게, 하늘의 별에게, 그리고 이 땅의 모든 정령들에게 부디 이 신성한 생명을 거두어가지 말아달라고, 이 산이 다시 예전의 평화를 되찾을 수 있도록 도와달라고. 그의 기도에는 어떤 대가도 어떤 욕심도 없었습니다. 오직 순수한 연민과 사랑만이 담겨 있었습니다. 얼마나 시간이 흘렀을까. 노인이 다시 눈을 떴을 때 백호는 공터를 떠나 숲의 어둠 속으로 사라진 뒤였습니다. 공터에는 차가운 달빛과 백호가 남기고 간 깊은 슬픔의 흔적만이 남아 있었습니다. 노인은 천천히 바위 뒤에서 나와 공터 안으로 들어섰습니다. 백호가 서 있던 자리에 다가가 그는 조용히 무릎을 꿇었습니다. 아직 온기가 남아있는 땅에 손을 대자 백호의 고통과 슬픔이 그대로 전해져 오는 듯 했습니다. 그의 눈가에서 뜨거운 눈물 한 방울이 흘러내려 땅을 적셨습니다. 그는 더 이상 기다릴 수만은 없다고 생각했습니다. 산의 심장이 먹기 전에, 백호의 생명이 다하기 전에 자신이 무언가를 해야만 했습니다. 그것이 설령 거대한 바위에 계란을 던지는 것처럼 무모한 일이라 할지라도 그날 밤 노인은 오두막으로 돌아가지 않았습니다. 그는 백호가 사라진 숲을 향해 그리고 상처 입은 시냇물을 향해 깊이 고개를 숙여 맹세했습니다. 자신의 남은 생을 다 바쳐서라도 이 산의 평화를 되찾겠다고, 인간의 오만함에 맞서 자연의 위대함을 증명해 보이겠다고. 달빛이 그의 하얀 머리 위로 부서져 내렸습니다. 그의 작은 등은 그 어느 때보다 단단하고 강인해 보였습니다. 그는 더 이상 외로운 산지기가 아니었습니다. 그는 이제 병든 산을 구하기 위해 자신의 모든 것을 걸기로 결심한 위대한 전사였습니다. 당신의 마음도 이 노인의 굳은 결심처럼 단단하고 평온해집니다. 주변의 어떤 소음도 당신의 고요한 평화를 방해할 수 없습니다. 당신은 지금 가장 안전하고 편안한 공간에 있습니다. 당신의 호흡은 달빛처럼 부드럽고 당신의 몸은 이끼처럼 폭신한 편안함에 잠깁니다. 세상의 모든 근심과 걱정은 저 멀리 사라지고 당신의 의식은 고요한 꿈의 바다로 천천히, 아주 천천히 잠겨 들어갑니다. 그러는 동안에도 산 아래에서는 파괴의 소리가 그치지 않았습니다. 쿵, 쿵, 쿵. 거대한 나무가 쓰러지는 소리. 쩡, 쩡, 쩡. 바위를 깨뜨리는 쇠망치 소리. 그리고 사람들의 고함 소리. 그 소리들은 마치 산의 몸에 밝히는 못소리처럼 매일같이 노인의 마음을 아프게 파고들었습니다. 특히 그의 귀를 괴롭히는 소리가 있었습니다. 그것은 다른 소리들처럼 크고 요란하지는 않았지만 아주 날카롭고 규칙적으로 들려오는 소리였습니다. 캉, 캉, 캉. 쇠와 쇠가 부딪히는 소리. 그것은 병사들이 무기를 벼리는 소리였습니다. 숲을 파괴하는 것도 모자라 이제는 그곳에 자신들의 살 길을 가득 채우려 하고 있었습니다. 노인은 그 소리가 들려올 때마다 잠시 걸음을 멈추고 소리가 나는 쪽을 바라보곤 했습니다. 그의 눈에는 어떤 적이도 분노도 담겨있지 않았습니다. 그저 깊은 연민의 빛만이 감돌 뿐이었습니다. 그는 알고 있었습니다. 저들이 벼리는 칼날이 결국 향하게 될 곳은 적이 아니라 바로 자기 자신들이라는 것을, 자연의 거대한 힘 앞에서 인간의 무기란 얼마나 하찮고 무력한 것인지를. 어느 날 오후였습니다. 노인은 공사가 한창인 곳이 잘 내려다 보이는 산 중턱의 바위 절벽 위에 서 있었습니다. 멀리 아래에서는 수백 명의 병사들과 인부들이 개미처럼 움직이고 있었습니다. 그들은 이미 숲의 넓은 지역을 평지로 만들었고 이제는 거대한 성벽을 쌓기 위한 기초 공사를 하고 있었습니다. 그리고 그 중심에는 아주 화려한 갑옷을 입고 말을 탄 장군이 서 있었습니다. 그는 만족스러운 표정으로 공사 현장을 둘러보며 이따금씩 손가락으로 지시를 내렸습니다. 그의 얼굴에는 자신의 힘과 능력에 대한 오만함이 가득했습니다. 그는 자신이 자연을 정복했다고 자신의 의지대로
산의 모습을 바꾸고 있다고 믿고 있었습니다. 노인은 그 장군을 바라보았습니다. 그는 장군의 얼굴에서 검고 짙은 탐욕의 그림자를 보았습니다. 더 많은 권력, 더 많은 부, 더 많은 명예를 향한 끝없는 욕심, 그 욕심이 그의 눈을 멀게 하고 귀를 막고 있었습니다. 그는 듣지 못했습니다. 나무들의 비명소리를, 흙의 신음소리를, 그리고 물의 경고를 그는 보지 못했습니다. 자신이 서 있는 바로 그 자리가 장마철이면 거대한 물줄기가 지나가는 죽음의 길이라는 것을 노인은 조용히 고개를 저었습니다. 안타까운 일이었습니다. 저 장군 또한 자연의 일부이고 하늘 아래 한 생명일진데 어찌하여 저토록 어리석은 길을 가려 하는가. 바로 그때였습니다. 장군이 허리에 찬 칼을 뽑아 들었습니다. 햇빛을 받은 칼날이 번쩍이며 눈부신 빛을 뿜어냈습니다. 그는 그 칼로 허공을 가리키며 무언가 큰 소리로 외쳤습니다. 멀어서 내용은 들리지 않았지만 그의 몸짓과 표정만으로도 그가 무슨 말을 하고 있는지 짐작할 수 있었습니다. 아마도 자신의 위대함과 이 성체의 영원함을 선포하고 있었을 것입니다. 그리고 그 순간 노인의 귓가에 다시 그 날카로운 쇳소리가 메아리처럼 울려 퍼졌습니다. 캉캉캉. 그것은 장군의 칼이 바람을 가르는 소리였고 병사들이 무기를 벼리는 소리였으며 숲을 베는 도끼 소리였습니다. 그 모든 쇠소리들이 하나로 합쳐져 거대한 불협화음이 되어 산 전체를 뒤덮는 듯 했습니다. 그것은 죽음의 소리였습니다. 생명을 파괴하고 조화를 깨뜨리는 차가운 쇠의 소리. 노인은 더 이상 그 모습을 지켜볼 수 없었습니다. 그는 조용히 몸을 돌려 절벽을 내려왔습니다. 그의 마음은 무겁게 가라앉았지만 그의 결심은 더욱 굳건해졌습니다. 그는 저 쇠의 메아리를 멈춰야만 했습니다. 하지만 그의 손에는 무기가 없었습니다. 그가 가진 것이라고는 오직 자연의 이치를 읽는 지혜와 생명을 사랑하는 마음뿐이었습니다. 과연 그는 그 연약한 무기만으로 저 거대한 탐욕의 성체와 맞서 싸울 수 있을까요? 이야기는 점점 더 깊은 곳으로 향하고 있습니다. 당신의 의식도 함께 고요하고 평화로운 심연으로 가라앉습니다. 당신의 몸은 솜털처럼 가벼워지고 마음은 잔잔한 호수처럼 평온해집니다. 이제 당신은 아무것도 생각할 필요가 없습니다. 그저 이 이야기가 이끄는 대로 당신의 몸과 마음을 맡기기만 하면 됩니다. 편안한 잠이 당신을 기다리고 있습니다. 부드럽고 깊고 아주 평화로운 잠이 그의 손끝을 통해 나무의 기억이 흘러 들어왔습니다. 작은 씨앗이 흙을 뚫고 싹을 틔우던 순간의 환희, 처음으로 내리는 봄비를 맞던 날의 상쾌함, 뜨거운 여름 햇살 아래 잎을 무성하게 피워내던 나날들, 수많은 새들이 그의 가지에 둥지를 틀고 노래했으며 다람쥐들이 그의 몸통을 놀이터 삼아 뛰어놀았습니다. 굶주린 짐승들은 그의 열매를 먹고 허기를 채웠고 지친 나그네들은 그의 그늘 아래서 편안한 휴식을 취했습니다. 그는 단순한 나무가 아니었습니다. 그는 이 숲의 역사였고 수많은 생명들의 어머니였습니다. 그리고 마지막 기억, 날카로운 쇠붙이가 그의 살을 파고들던 순간의 끔찍한 고통, 자신의 몸이 두 동강 나며 하늘이 무너지는 듯한 절망감, 그리고 자신에게 의지해 살아가던 작은 생명들에 대한 미안함, 그 모든 감정이 거대한 파도처럼 노인의 마음속으로 밀려 들어왔습니다. 노인의 몸이 가늘게 떨렸습니다. 그는 나무의 아픔을 온전히 자신의 아픔으로 느끼고 있었습니다. 그는 밑동에서 손을 떼고 이번에는 파헤쳐진 흙 위에 무릎을 꿇었습니다. 그는 두 손으로 흙을 부드럽게 쓸어보았습니다. 한때는 부드럽고 비옥했던 흙, 그 속에는 수억만 개의 생명들이 서로 어우러져 살아가고 있었습니다. 눈에 보이지 않는 작은 미생물부터 땅속을 기어다니는 지렁이까지 그들 모두가 이 거대한 생명 공동체의 일원이었습니다. 하지만 이제 흙은 병들어 있었습니다. 쇠붙이에 찢기고 군화발에 짓밟혀 굳어버린 흙은 더 이상 숨을 쉴 수 없었습니다. 그 안에서 살아가던 수많은 작은 생명들은 죽거나 삶의 터전을 잃고 떠나야만 했습니다. 생명의 순환이 끊어진 것입니다.
노인은 마치 자식의 시신을 어루만지듯 차갑게 식어버린 흙을 쓸고 또 쓸었습니다. 밤이 깊어갈수록 숲의 침묵은 더욱 무겁게 내려앉았습니다. 평소 같으면 들려왔을 부엉이의 울음소리도 여우의 발걸음소리도 들리지 않았습니다. 모든 생명들이 이 거대한 죽음의 현장 앞에서 숨을 죽이고 슬퍼하고 있었습니다. 노인은 하늘을 올려다보았습니다. 별들이 유난히 차갑게 빛나고 있었습니다. 그는 별들에게 물었습니다. 어찌하여 이런 일이 일어나도록 내버려 두었느냐고. 이 선량한 생명들이 무슨 죄가 있어 이런 고통을 당해야 하느냐고. 별들은 아무런 대답이 없었습니다. 그저 침묵 속에서 수억만 년 동안 그래왔던 것처럼 변함없이 빛나고 있을 뿐이었습니다. 어쩌면 이것 또한 자연의 거대한 순리의 일부일지도 모른다고 노인은 생각했습니다. 생성과 소멸, 창조와 파괴, 이 모든 것은 끝없이 반복되는 거대한 순환의 과정일 뿐, 지금의 이 고통과 파괴 또한 새로운 생성을 위한 어쩔 수 없는 과정일지도 모른다고. 하지만 그의 마음은 그 생각에 동의할 수 없었습니다. 이것은 자연스러운 소멸이 아니었습니다. 이것은 소수의 탐욕이 만들어낸 인위적이고 폭력적인 파괴였습니다. 여기에는 어떤 순리도 어떤 아름다움도 없었습니다. 오직 추악한 욕심과 어리석은 오만만이 있을 뿐이었습니다. 동쪽 하늘이 밝아오기 시작했습니다. 밤새도록 대지의 상처를 보듬던 노인은 지친 몸을 일으켰습니다. 그의 옷은 흙먼지로 더러워졌고 그의 얼굴에는 깊은 피로감이 서려 있었습니다. 하지만 그의 눈빛은 그 어느 때보다 맑고 강렬하게 빛나고 있었습니다. 그는 결심했습니다. 그는 더 이상 이 상처를 외면하지 않을 것이었습니다. 그는 이 상처를 치유할 방법을 찾아낼 것이었습니다. 인간의 힘이 아닌 자연의 힘으로, 파괴의 논리가 아닌 생성의 논리로. 그는 마지막으로 잘려나간 나무 밑동을 돌아보았습니다. 그리고 나지막이, 하지만 분명한 목소리로 약속했습니다. 미안하구나. 그리고 고맙다. 너희들의 희생이 헛되지 않도록 하겠다. 이 땅에 다시 생명의 노래가 울려 퍼지게 될 날을 내가 반드시 만들어 보이겠다. 그의 약속은 바람을 타고 숲 전체로 퍼져나갔습니다. 아직 살아남은 나무들이 그의 말에 응답하듯 나뭇잎을 사아 하고 흔들었습니다. 그것은 마치 슬픔 속에서도 희망을 잃지 않겠다는 숲의 굳은 다짐처럼 들렸습니다. 이제 당신의 몸과 마음은 이 대지처럼 깊은 휴식에 들어갑니다. 낮 동안 당신을 힘들게 했던 모든 긴장과 피로는 땅속 깊이 스며들어 사라지고 당신의 존재는 오직 편안함과 고요함으로 가득 찹니다. 당신의 숨결은 부드러운 흙내음처럼 평화롭고 당신의 심장은 고동치는 대지의 맥박처럼 안정적입니다. 지금 이 순간 당신은 온전히 보호받고 있습니다. 자연의 거대한 품 안에서 가장 깊고 평온한 잠을 청해보세요. 그의 탐욕은 끝이 없었습니다. 그는 더 높고 더 넓고 더 화려한 성체를 원했습니다. 그는 산의 나무를 베어내는 것으로는 만족하지 못하고 이제는 성을 장식할 옥가금을 캐기 위해 산의 배를 가르라는 명령까지 내렸습니다. 그는 자연을 자신의 욕망을 채우기 위한 도구로만 여길 뿐 그 안에 깃든 신성한 생명에 대해서는 조금의 존중도 보이지 않았습니다. 노인은 장군을 관찰하며 한 가지 사실을 깨달았습니다. 장군은 아주 강해 보였지만 사실은 지독히도 약하고 어리석은 자라는 것을. 그의 힘은 오직 그가 가진 군대와 무기에서 나올 뿐 그 자신의 내면에는 아무런 힘이 없었습니다. 그는 자연의 위대함 앞에서 한없이 작은 존재였고 그 작은 존재가 자신의 분수를 모르고 거대한 자연에 맞서려 하고 있었습니다. 장군은 또한 극도로 불안해 보였습니다. 그는 밤마다 악몽에 시달리는 듯 했고 작은 소리에도 깜짝깜짝 놀라며 칼을 뽑아들곤 했습니다. 그는 자신을 노리는 암살자가 있을까 두려워했고 자신의 부하들이 반란을 일으킬까 의심했습니다. 그의 마음속은 온통 불신과 공포로 가득 차 있었습니다. 그는 성벽을 높이 쌓으면 안전해질 것이라 믿었지만
사실 그가 쌓고 있는 것은 자신을 가두는 감옥에 불과했습니다. 노인은 장군에게서 짖고 검은 그림자를 보았습니다. 그것은 그의 등 뒤에 드리워진 물리적인 그림자가 아니었습니다. 그것은 그의 영혼을 잠식하고 있는 탐욕이라는 이름의 괴물이었습니다. 그 괴물은 장군의 귀에 대고 끊임없이 속삭이고 있었습니다. 더 가져라, 더 높아져라, 더 강해져라. 장군은 그 괴물에 충실한 노예가 되어 자신의 영혼을 파괴하고 있었습니다. 어느 날 노인은 장군이 홀로 말을 타고 시냇가로 가는 것을 보았습니다. 그는 무언가 깊은 생각에 잠긴 듯 말없이 흐르는 물을 바라보고 있었습니다. 노인은 잠시나마 장군이 자신의 어리석음을 깨닫고 반성하는 것일지도 모른다고 생각했습니다. 하지만 그것은 헛된 기대였습니다. 장군은 허리를 굽혀 물을 한 움큼 떠서 마시더니 이내 얼굴을 찌푸리며 물을 뱉어냈습니다. 흙탕물이 섞인 물이 그의 입맛에 맞지 않았던 것입니다. 그는 화를 내며 소리쳤습니다. 이 더러운 물을 당장 맑게 만들지 못할까? 내 성체에 흐르는 물은 수정처럼 맑아야 한단 말이다. 그는 자신의 부하들에게 당장 시냇물의 상류를 막고 돌과 모래로 물을 거르는 거대한 정화시설을 만들라고 명령했습니다. 물의 자연스러운 흐름을 완전히 무시하는 지극히 오만하고 어리석은 명령이었습니다. 그 모습을 지켜보던 노인은 마침내 모든 것을 이해했습니다. 장군은 결코 변하지 않을 것이었습니다. 그는 자신의 방식이 틀렸다는 것을 인정하느니 차라리 죽음을 택할 자였습니다. 그를 멈출 수 있는 것은 인간의 설득이나 간청이 아니었습니다. 오직 그가 무시하고 멸시했던 거대한 자연의 힘뿐이었습니다. 노인은 더 이상 장군을 관찰하지 않았습니다. 그는 이제 자신이 해야 할 일이 무엇인지 분명히 알았습니다. 그는 절벽에서 내려와 산 아래에 있는 작은 마을로 향했습니다. 장군의 성체가 완성되고 돌이킬 수 없는 재앙이 닥치기 전에 그는 무고한 사람들을 구해야만 했습니다. 그의 발걸음은 그 어느 때보다 가볍고 빨랐습니다. 그의 마음속에는 더 이상 슬픔이나 분노가 남아있지 않았습니다. 오직 차가운 결단과 선량한 생명들에 대한 뜨거운 사랑만이 가득했습니다. 탐욕의 검은 그림자가 산을 뒤덮고 있었지만 노인의 마음속에는 희망의 불씨가 타오르기 시작했습니다. 아주 작지만 결코 꺼지지 않을 강인한 불씨였습니다. 이제 당신의 마음을 덮고 있던 불안의 그림자도 서서히 거칩니다. 당신의 내면에는 오직 순수하고 평온한 빛만이 남아 당신의 존재를 환하게 비춥니다. 당신은 그 어떤 어둠도 침범할 수 없는 안전한 빛의 공간 안에 있습니다. 당신의 호흡은 빛의 입자처럼 부드럽게 퍼져나가고 당신의 몸은 따스한 햇살을 받은 듯 노곤하게 이완됩니다. 탐욕과 갈등이 없는 세상, 오직 평화와 조화만이 가득한 꿈의 나라가 당신을 부르고 있습니다. 물은 세상에서 가장 부드럽고 유연하지만 동시에 가장 강한 존재입니다. 물은 어떤 장애물을 만나도 싸우려 하지 않습니다. 그저 조용히 돌아가거나 넘어가거나 혹은 스며들어 지나갈 뿐입니다. 하지만 그렇게 흐르고 흘러 결국에는 거대한 바위를 쪼개고 깊은 계곡을 만들어냅니다. 물의 힘은 단단함이 아니라 부드러움에서, 빠름이 아니라 꾸준함에서 나옵니다. 노인은 깨달았습니다. 자신이 가야 할 길은 불의 길이 아니라 물의 길이라는 것을. 그는 장군과 정면으로 맞서 싸우는 대신 물처럼 조용히 흘러 그가 쌓아 올린 탐욕의 성체를 무너뜨려야 했습니다. 그것은 훨씬 더 많은 시간과 인내를 요구하는 고독하고 힘든 길이 될 것이었습니다. 그는 또한 바람을 생각했습니다. 바람은 눈에 보이지도 않고 손에 잡히지도 않습니다. 하지만 바람은 거대한 나무를 쓰러뜨리고 산의 모양을 바꾸는 힘을 가지고 있습니다. 바람의 힘은 존재함이 아니라 존재하지 않음에서, 형체가 없음에서 나옵니다. 그가 선택해야 할 길은 바로 침묵의 길이었습니다. 그는 세상에 자신의 존재를 드러내지 않고 바람처럼 보이지 않는 곳에서 움직여야 했습니다. 그는 영웅이 되려는 것이 아니었습니다. 그는 그저 자연의 섭리가 제자리를 찾도록 돕는 이름 없는 도구일 뿐이었습니다.
그는 자리에서 일어나 밖으로 나갔습니다. 밤은 깊었고 하늘에는 별들만이 총총히 빛나고 있었습니다. 그는 밤의 차가운 공기를 깊이 들이마셨습니다. 그의 머리는 그 어느 때보다 맑아졌고 마음은 굳건한 결심으로 가득 찼습니다. 그는 더 이상 갈등하지 않았습니다. 더 이상 분노하지도 슬퍼하지도 않았습니다. 그의 마음은 마치 깊은 산속의 호수처럼 고요하고 평온한 상태에 이르렀습니다. 그는 자신이 해야 할 일을 정확히 알았고 그 일을 해낼 수 있다는 확신이 있었습니다. 그는 자신의 오두막을 돌아보았습니다. 수십 년간 비바람을 막아주고 추운 겨울밤 따뜻한 잠자리를 제공해 주었던 정든 집. 어쩌면 다시는 이곳으로 돌아오지 못할지도 모른다는 생각이 들었습니다. 하지만 그는 미련을 갖지 않기로 했습니다. 이 산 전체가 그의 집이었고 자연의 품 어디에서든 그는 편안히 쉴 수 있었기 때문입니다. 그는 마지막으로 화덕의 불을 껐습니다. 활활 타오르던 불꽃이 사그라들고 어둠과 침묵이 오두막을 가득 채웠습니다. 그것은 끝이 아니라 새로운 시작을 의미하는 침묵이었습니다. 노인은 아무런 짐도 챙기지 않은 채 맨몸으로 오두막을 나섰습니다. 그는 산 아래 인간들이 사는 마을을 향해 걷기 시작했습니다. 그의 발걸음은 소리가 없었고 그의 모습은 어둠 속에 스며들어 보이지 않았습니다. 그는 마치 한 줄기 바람처럼 한 방울의 물처럼 조용히 자신의 길을 가고 있었습니다. 침묵의 길. 그것은 세상의 소음으로부터 벗어나 자신의 내면의 목소리에 귀 기울이는 길입니다. 그것은 불필요한 말과 행동을 멈추고 오직 본질에만 집중하는 길입니다. 이제 당신도 그 침묵의 길에 동참합니다. 당신의 마음속을 시끄럽게 채우고 있던 모든 생각과 감정들이 서서히 잦아듭니다. 당신의 의식은 텅 비어 그 어떤 것에도 방해받지 않는 완전한 고요의 상태에 이릅니다. 이 깊은 침묵 속에서 당신은 진정한 자신을 만나게 됩니다. 그리고 그 안에서 세상 그 무엇과도 바꿀 수 없는 깊고 평온한 휴식을 발견하게 될 것입니다. 당신의 숨결마저 침묵의 일부가 되어 고요하게, 아주 고요하게 이어집니다. 바람은 대답 대신 새로운 노래를 들려주기 시작했습니다. 그것은 희망의 노래였습니다. 바람은 그에게 보여주었습니다. 저 멀리 남쪽 장군의 성체로부터는 아주 멀리 떨어진 곳에 아직 인간의 발길이 닿지 않은 숨겨진 계곡이 있다는 것을. 그곳은 사계절 내내 온화한 햇살이 내리쬐고 맑은 물이 풍부하며 기름진 땅을 가지고 있는 축복받은 땅이었습니다. 바람은 그에게 노래했습니다. 그곳이라면 새로운 시작을 할 수 있다고. 파괴와 탐욕이 없는 오직 자연과의 조화와 평화만이 가득한 새로운 터전을 만들 수 있다고. 노인은 눈을 감은 채 바람이 그려주는 풍경을 마음의 눈으로 보았습니다. 그는 보았습니다. 작은 오두막들이 옹기종기 모여있는 아름다운 마을을. 마을 앞으로는 맑은 시냇물이 흐르고 뒤로는 든든한 산이 바람을 막아주고 있었습니다. 밭에는 오곡백과가 풍성하게 자라고 아이들은 푸른 초원에서 마음껏 뛰어놀고 있었습니다. 사람들의 얼굴에는 걱정이나 두려움 대신 평화로운 미소만이 가득했습니다. 그것은 단순한 환상이 아니었습니다. 그것은 실현 가능한 미래의 모습이었습니다. 자연의 순리를 따른다면, 욕심을 버리고 서로 돕고 살아간다면 충분히 만들어낼 수 있는 세상이었습니다. 노인의 가슴이 뜨거워졌습니다. 그는 자신이 해야 할 일이 무엇인지 분명히 깨달았습니다. 그것은 장군과 싸워 그를 파괴하는 것이 아니었습니다. 그것은 새로운 대안을 만들어 사람들이 스스로 파멸의 길이 아닌 생명의 길을 선택하도록 돕는 것이었습니다. 그는 더 이상 장군의 성체를 바라보지 않았습니다. 그의 시선은 이제 바람이 알려준 남쪽에 숨겨진 계곡을 향해 있었습니다. 그의 마음속에는 이미 새로운 마을의 설계도가 그려지고 있었습니다. 어디에 집을 지어야 바람을 막을 수 있는지, 어디에 밭을 일궈야 햇빛을 가장 잘 받을 수 있는지, 어디에 물기를 내야 모든 집과 밭에 물이 고루 닿을 수 있는지가 선명하게 보였습니다. 이 모든 지식은
그가 평생 동안 자연에게서 배운 지혜였습니다. 태양이 중천에 떠오를 무렵 노인은 자리에서 일어났습니다. 그의 얼굴에는 더 이상 고뇌의 흔적을 찾아볼 수 없었습니다. 오직 새로운 희망과 굳은 사명감만이 빛나고 있었습니다. 그는 하늘을 향해 그리고 바람을 향해 깊이 고개를 숙여 감사를 표했습니다. 고맙구나. 나에게 길을 보여주어서. 그의 목소리는 바람에 실려 멀리 멀리 퍼져나갔습니다. 그리고 온 산의 나무들이, 풀들이, 꽃들이 그의 목소리에 화답하듯 기쁨의 노래를 부르기 시작했습니다. 산 전체가 새로운 희망의 기운으로 가득 차는 듯 했습니다. 노인은 더 이상 지체하지 않았습니다. 그는 하늘맞이 봉을 내려와 곧장 산 아래 마을로 향했습니다. 그는 이제 혼자가 아니었습니다. 그의 곁에는 언제나 길을 알려주는 바람이 함께하고 있었고 그의 마음속에는 결코 꺼지지 않을 희망의 노래가 울려 퍼지고 있었습니다. 바람의 새 노래. 그것은 절망 속에서 피어나는 희망의 메시지입니다. 그것은 모든 것이 끝났다고 생각되는 순간 우리에게 새로운 시작이 가능하다고 속삭여주는 위로의 목소리입니다. 이제 당신의 마음속에도 이 희망의 바람이 불어옵니다. 당신을 짓누르던 모든 무거운 감정들은 바람에 실려 멀리 날아가고 그 자리에는 깃털처럼 가볍고 자유로운 기분만이 남습니다. 당신의 호흡은 부드러운 바람결처럼 편안해지고 당신의 몸은 따스한 햇살 아래 낮잠을 자는 듯 노곤하게 이완됩니다. 걱정하지 마세요. 모든 것은 괜찮아질 것입니다. 바람이 당신을 가장 평화로운 꿈의 계곡으로 안내해 줄 것입니다. 며칠 동안 마을을 둘러본 노인은 사람들이 가장 많이 모이는 우물가에 자리를 잡았습니다. 그는 아무 말 없이 그저 우물가에 앉아 사람들을 바라볼 뿐이었습니다. 그의 깊고 고요한 눈빛은 그를 지나치는 사람들의 마음속에 작은 파문을 일으켰습니다. 사람들은 처음에는 그를 무시했지만 시간이 지날수록 그의 존재에 대해 궁금해하기 시작했습니다. 저 노인은 누구일까? 어째서 저렇게 평온한 표정으로 우리를 바라보고 있는 것일까? 그러던 어느 날, 한 아이가 노인에게 다가왔습니다. 얼굴과 옷은 떼국으로 더러웠지만 눈망울만은 유난히 맑고 총명해 보이는 아이였습니다. 아이는 노인에게 물었습니다. 할아버지는 누구세요? 왜 매일 여기에 앉아만 계세요? 노인은 부드러운 미소로 아이를 바라보며 대답했습니다. 나는 길을 잃은 사람들을 기다리는 사람이란다. 아이의 눈이 동그래졌습니다. 길을 잃은 사람들이요? 누가 길을 잃었는데요? 바로 너희들 모두란다. 노인의 말에 주변에서 물을 깃던 아낙네들이 수군거리기 시작했습니다. 미친 노인이라고 손가락질하는 사람도 있었습니다. 하지만 아이는 진지한 표정으로 다시 물었습니다. 우리가 왜 길을 잃어요? 우리는 우리 집에 잘 살고 있는걸요. 노인은 고개를 저으며 말했습니다. 진정한 집은 흙과 나무로 지은 건물이 아니란다. 진정한 집은 마음의 평화를 누릴 수 있는 곳이지. 너희들은 지금 그런 곳에 살고 있느냐? 아이도 주변의 어른들도 아무 대답을 하지 못했습니다. 그들의 마음을 정확히 꿰뚫는 말이었습니다. 그들은 비록 자신의 집에서 잠을 자고 밥을 먹고 있었지만 단 하루도 마음 편할 날이 없었습니다. 그날 이후 노인의 주변으로 사람들이 하나둘씩 모여들기 시작했습니다. 처음에는 호기심으로, 나중에는 그의 지혜로운 말에 이끌려서였습니다. 노인은 그들에게 어려운 교리를 설파하지 않았습니다. 그는 그저 자연의 이야기를 들려주었을 뿐입니다. 그는 씨앗이 어떻게 굳은 땅을 뚫고 싹을 틔우는지, 작은 시냇물이 어떻게 바위를 뚫고 길을 내는지를 이야기했습니다. 그는 겨울이 지나면 반드시 봄이 오고 어두운 밤이 지나면 반드시 새벽이 온다는 자연의 섭리를 알려주었습니다. 그의 이야기는 절망에 빠져있던 사람들의 마음에 작은 위로와 희망의 불씨를 지폈습니다. 그는 사람들에게 섣불리 장군에게 맞서 싸우라고 말하지 않았습니다. 대신 그는 사람들에게 질문을 던졌습니다. 저 거대한 성체가 과연 영원할 것 같은가? 자연의 순리를 거스르고 세워진 것이 어찌 오래 갈 수 있겠는가? 머지않아 여름이 오고 큰 비가 내릴 것이다.
그때가 되면 물은 자신의 길을 막고 있는 저 오만한 성체를 가만두지 않을 것이다. 그의 목소리에는 어떤 힘이 있었습니다. 그의 말을 듣고 있으면 정말로 그렇게 될 것만 같은 강한 믿음이 생겨났습니다. 사람들은 웅성거리기 시작했습니다. 어떤 사람들은 그의 말을 헛된 망상이라며 비웃었지만 많은 사람들의 마음속에는 의심과 함께 희미한 기대감이 싹트기 시작했습니다. 어느 날 밤 몇몇 마을 사람들이 몰래 노인을 찾아왔습니다. 그들은 장군의 폭정을 더 이상 견딜 수 없다고, 이 지옥 같은 곳을 벗어나고 싶다고 호소했습니다. 그들은 노인에게 물었습니다. 저희가 어떻게 해야 합니까? 저희에게 길을 보여주십시오. 노인은 바로 그때를 기다리고 있었습니다. 그는 사람들에게 바람의 노래를 통해 알게 된 남쪽에 숨겨진 계곡에 대한 이야기를 들려주었습니다. 그곳으로 가자. 그리고 우리의 손으로 새로운 마을을 만들자. 누구도 빼앗을 수 없는 진정으로 평화로운 우리의 터전을. 그의 제안은 너무나 대담하고 위험한 것이었습니다. 장군 몰래 마을을 탈출하는 것은 목숨을 걸어야 하는 일이었습니다. 하지만 사람들의 눈빛은 흔들리지 않았습니다. 그들은 이미 노인을, 그리고 그가 제시한 희망을 믿기로 결심했던 것입니다. 그날 밤 절망의 땅에 심어진 희망의 씨앗들이 마침내 싹을 틔우기 시작했습니다. 아주 작고 연약한 싹이었지만 그 안에는 굳은 땅을 뚫고 거대한 나무로 자라날 강인한 생명력이 숨겨져 있었습니다. 이제 당신의 마음밭에도 평화의 씨앗이 심어집니다. 그동안 당신을 괴롭혔던 모든 걱정과 불안은 좋은 걸음이 되어 씨앗이 싹을 틔우는데 도움을 줄 것입니다. 당신의 숨결은 씨앗의 생명력을 불어넣는 담비와 같습니다. 부드럽게 숨을 쉴 때마다 당신의 내면에서 평화의 새싹이 조금씩 자라나는 것을 느껴보세요. 그 새싹은 곧 무성한 나무가 되어 당신에게 가장 안전하고 편안한 그늘을 만들어줄 것입니다. 밤새도록 걷고 또 걸어 동이 틀 무렵 그들은 마침내 목적지에 도착했습니다. 바람이 노래했던 약속의 땅, 남쪽에 숨겨진 계곡이었습니다. 그곳은 노인이 마음의 눈으로 보았던 것보다 훨씬 더 아름답고 평화로운 곳이었습니다. 따스한 아침 햇살이 계곡 전체를 부드럽게 감싸고 있었고 맑은 시냇물은 은빛으로 반짝이며 노래하듯 흘러갔습니다. 땅은 비옥했고 숲에는 온갖 종류의 과일나무들이 풍성한 열매를 맺고 있었습니다. 사람들은 넋을 잃고 그 풍경을 바라보았습니다. 지옥 같은 마을을 탈출한 것이 꿈만 같았고 눈앞에 펼쳐진 낙원 같은 풍경이 믿기지 않았습니다. 그들은 서로를 부둥켜 안고 기쁨의 눈물을 흘렸습니다. 그날부터 그들은 새로운 마을을 만들기 시작했습니다. 하지만 그것은 장군이 성체를 짓는 방식과는 완전히 달랐습니다. 그들은 자연을 파괴하고 정복하는 대신 자연의 일부가 되어 조화롭게 살아가는 법을 선택했습니다. 그들은 노인의 가르침에 따라 집을 지을 곳을 신중하게 골랐습니다. 그들은 나무를 함부로 베지 않았습니다. 대신 이미 쓰러져 있는 나무들을 가져와 기둥을 세웠고 강가의 돌멩이들을 주어와 벽을 쌓았습니다. 집의 방향은 바람의 길을 거스르지 않도록 그리고 햇빛을 가장 잘 받을 수 있도록 정했습니다. 그들은 밭을 일굴 때도 땅을 깊게 파헤치지 않았습니다. 그들은 땅속 생물들의 삶을 존중했고 자연의 순환을 돕는 방식으로 농사를 지었습니다. 그들은 시냇물을 막아 억지로 물길을 내는 대신 시냇물이 자연스럽게 흘러가는 길을 따라 작은 도랑을 만들어 모든 밭에 물이 골고루 닿도록 했습니다. 그들의 노동에는 고함 소리나 채찍질이 없었습니다. 대신 즐거운 노래와 서로를 돕는 따뜻한 마음이 있었습니다. 아이들은 어른들의 일을 도우며 자연의 지혜를 배웠고 어른들은 아이들의 웃음소리 속에서 힘을 얻었습니다. 노인은 그 모든 과정을 멀차히 지켜보며 미소 지었습니다. 그는 사람들에게 일일이 지시를 내리지 않았습니다. 그는 그저 가장 기본적인 원칙, 자연의 순리대로 하라는 가르침만을 주었을 뿐입니다. 사람들은 스스로 생각하고 서로 의논하며 가장 조화로운 방법을 찾아 나갔습니다.
몇 달이 지나자 계곡에는 작고 아름다운 마을이 완성되었습니다. 집들은 마치 처음부터 그곳에 있었던 것처럼 자연스럽게 풍경에 녹아들었고 밭에서는 푸른 새싹들이 힘차게 돋아나고 있었습니다. 시냇물은 마을을 부드럽게 감싸 안으며 흘러갔고 숲의 새들은 마을의 지붕 위에서 평화롭게 노래했습니다. 사람들의 얼굴에는 더 이상 불안과 공포의 그림자를 찾아볼 수 없었습니다. 그들의 얼굴에는 건강한 땀방울과 스스로의 힘으로 새로운 삶을 일궈낸 것에 대한 자부심과 그리고 서로에 대한 깊은 신뢰와 사랑이 빛나고 있었습니다. 그들은 마침내 진정한 자신들의 집, 보금자리를 찾은 것입니다. 어느 날 저녁 마을 사람들은 모두 광장에 모여 작은 축제를 열었습니다. 그들은 자신들이 수확한 곡식과 과일로 음식을 만들어 나누어 먹었고 모닥불을 피워놓고 춤을 추고 노래를 불렀습니다. 노인은 마을이 잘 내려다 보이는 언덕 위에 앉아 그 행복한 풍경을 멀차이 바라보고 있었습니다. 그의 마음은 더없이 평화롭고 충만했습니다. 그는 자신이 해야 할 일을 거의 다 마쳤다고 생각했습니다. 그는 파괴의 현장에 맞서 싸우는 대신 이처럼 아름다운 생명의 공동체를 만들어냄으로써 진정한 승리가 무엇인지를 증명해 보였던 것입니다. 이제 남은 것은 자연이 스스로 저 오만한 성체를 심판하는 것을 지켜보는 일뿐이었습니다. 그리고 그날은 머지않아 다가오고 있었습니다. 자연을 따르는 삶. 그것은 모든 것을 포기하고 원시적으로 돌아가는 것이 아닙니다. 그것은 우리 또한 자연의 일부임을 깨닫고 더 큰 흐름에 순응하며 조화롭게 살아가는 지혜를 배우는 것입니다. 이제 당신의 몸과 마음도 자연의 순리대로 가장 편안하고 자연스러운 상태로 돌아갑니다. 당신의 호흡은 억지로 조절할 필요 없이 몸이 원하는 대로 깊고 편안하게 이어집니다. 당신의 몸은 중력에 온전히 순응하며 침대 속으로 깊숙이 녹아드는 듯한 편안함을 느낍니다. 모든 긴장을 내려놓으세요. 모든 억지를 내려놓으세요. 그저 자연스러운 흐름에 몸을 맡길 때 당신은 가장 깊고 평화로운 휴식에 이를 수 있습니다. 어느 날 오후 마침내 하늘에서 첫 빗방울이 떨어지기 시작했습니다. 처음에는 후두둑 후두둑 성글게 떨어지던 빗방울은 이내 쏴아 소리를 내며 굵은 빗줄기로 변했습니다. 온 세상이 잿빛 비의 장막에 갇힌 듯 한치 앞을 분간하기 어려웠습니다. 새 마을에서는 사람들은 하던 일을 멈추고 집 안으로 들어갔습니다. 그들은 창가에 앉아 하염없이 내리는 비를 바라보았습니다. 흙으로 만든 벽난로에는 장작불이 따스하게 타오르고 있었고 빗물이 흙냄새와 섞여 만들어내는 상쾌한 향기가 집 안가득 퍼졌습니다. 아이들은 빗소리를 자장가 삼아 평화롭게 낮잠에 빠져들었고 어른들은 따뜻한 차를 마시며 조용히 이야기를 나누었습니다. 빗소리는 그들에게 불안이 아닌 평온함을 가져다 주었습니다. 토닥토닥 처마 끝을 두드리는 빗소리는 마치 다정한 어머니의 손길처럼 느껴졌고 쏴 숲을 적시는 빗소리는 세상의 모든 시름을 씻어내는 정화의 노래처럼 들렸습니다. 그들은 안전한 보금자리 안에서 자연이 연주하는 웅장한 교향곡을 감상하고 있었습니다. 노인은 자신의 오두막에 앉아 눈을 감고 빗소리에 귀를 기울이고 있었습니다. 그는 이 비가 단순한 비가 아님을 알고 있었습니다. 이것은 하늘의 눈물이자 분노였습니다. 상처 입은 대지를 위로하고 오만한 자들을 심판하기 위해 내리는 비였습니다. 그는 빗소리 속에서 수많은 소리를 들었습니다. 메마른 땅이 갈증을 해소하며 내는 기쁨의 소리, 작은 새싹들이 빗물을 마시고 쑥쑥 자라나는 소리, 그리고 저 멀리 장군의 성체가 불안에 떨며내는 비명소리까지. 장군의 성체에서는 상황이 완전히 달랐습니다. 쏟아지는 비는 그들에게 축복이 아닌 저주였습니다. 성벽을 쌓느라 파헤쳐진 땅은 빗물을 감당하지 못하고 곳곳에서 산사태가 일어나기 시작했습니다. 급하게 만든 배수시설은 금세 진흙과 나뭇가지로 막혀버렸고 성치 않은 순식간에 물바다가 되었습니다. 병사들은 쏟아지는 비를 맞으며 허둥지둥 물을 퍼내고 무너진 흙더미를 치우느라 정신이 없었습니다. 하지만 쏟아지는 비의 양은 그들의 노력을 비웃기라도 하듯 점점 더 거세지기만 했습니다.
장군은 자신의 방 안에서 창밖으로 펼쳐지는 아수라장을 보며 안절부절 못했습니다. 그는 자신의 계획에 이런 변수가 있을 것이라고는 상상도 하지 못했습니다. 그는 하늘을 향해 고함을 지르고 신을 저주했습니다. 하지만 하늘은 그의 분노에 아랑곳하지 않고 더욱더 세차게 비를 퍼부을 뿐이었습니다. 비는 밤이 되어도 그치지 않았습니다. 오히려 더욱더 거세졌습니다. 하늘의 구멍이라도 뚫린 듯 장대 같은 비가 쉴 새 없이 쏟아져 내렸습니다. 그리고 마침내 가장 우려했던 일이 벌어지기 시작했습니다. 성체가 건설된 곳은 바로 산에서 내려오는 모든 물줄기가 하나로 합쳐지는 거대한 계곡이었습니다. 평소에는 마른 땅이었지만 장마철이 되면 거대한 강으로 변하는 곳이었습니다. 성체는 그 물의 길을 정면으로 가로막고 있었습니다. 상류에서부터 쏟아져 내려온 엄청난 양의 물이 성벽에 막혀갈 곳을 잃고 무서운 속도로 불어나기 시작했습니다. 처음에는 작은 호수 같았던 물은 이내 거대한 댐처럼 변해 금방이라도 터질 듯이 성벽을 압박했습니다. 성벽 곳곳에서 물이 새어나오기 시작했고 튼튼하다고 믿었던 기초가 흔들리기 시작했습니다. 공포에 질린 병사들이 장군에게 달려와 보고했습니다. 장군, 이대로 가다가는 성벽이 무너질 것 같습니다. 어서 피해야 합니다. 하지만 장군은 그들의 말을 듣지 않았습니다. 그는 자신의 성체가 무너질 리 없다고, 이것은 신이 자신을 시험하는 것일 뿐이라고 외쳤습니다. 그는 병사들에게 무너지는 성벽을 몸으로라도 막으라고 명령했습니다. 그것은 광기였습니다. 탐욕이 만들어낸 지독한 광기였습니다. 첫 장맛비. 그것은 누군가에게는 평화로운 휴식을 주는 자장가였고 누군가에게는 파멸을 예고하는 장송곡이었습니다. 모든 것은 그들이 자연을 어떻게 대했느냐에 따라 결정되었습니다. 이제 당신의 마음에도 평화의 비가 내립니다. 이 비는 당신의 마음속에 쌓여있던 모든 먼지와 슬픔과 분노를 깨끗하게 씻어내 줄 것입니다. 당신의 의식은 빗물이 흐르듯 자연스럽고 부드럽게 꿈의 세계로 흘러 들어갑니다. 아무런 저항 없이 그저 이 편안한 흐름에 몸을 맡겨보세요. 빗소리가 당신을 가장 깊고 가장 고요한 잠의 세계로 안내할 것입니다. 그들은 굶주림과 추위 그리고 극심한 공포에 시달리고 있었습니다. 그들이 자랑하던 견고한 성벽은 이제 그들을 가두는 가장 튼튼한 감옥이 되어버렸습니다. 그들이 숭배하던 장군은 이미 이성을 잃고 미친 사람처럼 헛소리를 짓거리고 있었습니다. 우르르릉 쾅! 마침내 자연의 인내심이 한계에 다다른 순간이 왔습니다. 며칠 동안 성벽을 압박하던 엄청난 수압을 견디지 못하고 성벽의 한가운데가 거대한 굉음과 함께 무너져 내리기 시작했습니다. 한번 터지기 시작한 두근 것 잡을 수 없었습니다. 성벽은 마치 종이장처럼 힘없이 찢겨져 나갔고 그동안 갇혀있던 수억 톤의 물이 성난 용처럼 쏟아져 나왔습니다. 그것은 단순한 홍수가 아니었습니다. 그것은 산 전체를 집어삼킬 듯한 거대한 해일이었습니다. 물줄기는 거대한 자연의 철퇴가 되어 성체의 모든 것을 때려 부수기 시작했습니다. 화려했던 건물들은 순식간에 조각나 휩쓸려 갔고 단단했던 성벽은 모래성처럼 허무하게 무너져 내렸습니다. 사람들의 비명소리는 거대한 물소리에 묻혀 들리지조차 않았습니다. 장군은 자신의 옥좌 위에서 이 모든 광경을 멍하니 바라보고 있었습니다. 그의 얼굴에는 더 이상 오만함이나 분노가 남아있지 않았습니다. 오직 모든 것을 포기한 자의 허탈함과 거대한 공포만이 어려 있었습니다. 그는 자신이 신이 아니라 거대한 자연 앞에서 한낱 미물에 불과하다는 것을 너무나 늦게 깨달았던 것입니다. 거대한 물줄기가 그를 덮치기 직전 그는 희미하게 본 것 같았습니다. 물보라 너머 저 멀리 산 정상에서 한 늙은이가 자신을 멀차이 내려다보고 있는 것을 그 눈빛은 승리자의 조롱이 아니었습니다. 그것은 어리석은 자에 대한 깊고 깊은 연민의 눈빛이었습니다. 물은 자신의 길을 가로막고 있던 모든 장애물을 치워버린 후에야 비로소 만족한 듯 원래 자신이 흘러야 할 길을 따라 유유히 흘러가기 시작했습니다.
그 흐름은 너무나 자연스럽고 평화로워 보였습니다. 마치 아무 일도 없었다는 듯이 탐욕과 오만함으로 쌓아 올린 거대한 성체는 그렇게 단 몇 시간 만에 흔적도 없이 사라져버렸습니다. 자연은 자신의 길을 되찾았고 산은 다시 깊은 침묵에 잠겼습니다. 이 모든 과정을 지켜본 노인은 아무런 말도 하지 않았습니다. 그는 승리의 기쁨을 느끼지도 사라져간 생명들에 대한 슬픔을 느끼지도 않았습니다. 그의 마음은 그저 거대한 자연의 섭리 앞에서 경외감으로 가득 차 있을 뿐이었습니다. 모든 것은 결국 제자리로 돌아가게 되어 있었습니다. 사흘 밤낮으로 내리던 비가 마침내 그쳤습니다. 잿빛 구름이 걷히고 오랜만에 파란 하늘이 모습을 드러냈습니다. 이제 당신의 마음을 짓누르던 모든 무거운 감정들도 저 성난 강물에 모두 휩쓸려 떠내려갑니다. 당신의 마음은 깨끗하게 정화되어 맑고 투명한 상태가 됩니다. 당신의 의식은 유유히 흐르는 강물처럼 평화롭고 자연스럽게 꿈의 바다로 흘러들어갑니다. 아무것도 당신의 평화를 방해할 수 없습니다. 당신은 지금 가장 깊고 안전한 휴식의 강물에 몸을 맡기고 있습니다. 그곳의 풍경은 완전히 변해 있었습니다. 한때 숲이 있던 곳은 거대한 뻘밭으로 변해 있었고 웅장했던 성체는 어디에도 그 흔적을 찾아볼 수 없었습니다. 오직 부서진 돌 조각과 뒤틀린 나무 기둥들만이 이곳에 정진 거대한 건축물이 있었음을 희미하게 증명하고 있을 뿐이었습니다. 모든 것이 사라졌습니다. 장군의 탐욕도, 병사들의 오만함도, 그들이 흘렸던 땀과 피도 모두 거대한 물살에 씻겨나가 흔적도 없이 사라져버렸습니다. 자연은 자신에게 상처를 입힌 존재들을 그렇게 완벽하게 지워버렸습니다. 노인은 폐허의 한가운데 서서 말없이 주변을 둘러보았습니다. 공기 중에는 아직 비릿한 흙냄새와 죽음의 냄새가 희미하게 남아있었지만 그 속에서 아주 미약하지만 강인한 생명의 기운이 느껴지기 시작했습니다. 그는 고개를 숙여 땅을 자세히 들여다보았습니다. 진흙으로 뒤덮인 땅 곳곳에서 작은 풀씨들이 싹을 틔우려 안간힘을 쓰고 있었습니다. 홍수가 상류로부터 실어온 새로운 흙 속에는 수많은 생명의 씨앗들이 담겨 있었던 것입니다. 파괴는 끝이 아니라 새로운 시작을 위한 과정이었습니다. 저 멀리 물안개가 거친 강가에서는 새들이 다시 나라와 물고기를 사냥하고 있었습니다. 모든 것을 잃은 듯 보였던 자연은 그렇게 놀라운 속도로 자신의 질서를 회복하고 있었습니다. 노인은 그 자리에 조용히 무릎을 꿇었습니다. 그는 두 손으로 진흙 속에서 꿈틀거리는 작은 생명의 새싹을 부드럽게 감싸 안았습니다. 그의 눈가에서 뜨거운 눈물이 흘러내렸습니다. 그것은 슬픔의 눈물이 아니었습니다. 그것은 경외와 감사의 눈물이었습니다. 그는 자연의 위대한 생명력과 그 거스를 수 없는 순리 앞에서 한없이 겸허해지는 자신을 느꼈습니다. 그는 자신이 한 일이 아무것도 없다는 것을 깨달았습니다. 그는 그저 자연이 자신의 일을 하도록 조용히 길을 열어주었을 뿐이었습니다. 그때 저 멀리서 아침 햇살이 안개를 뚫고 찬란하게 쏟아져 내리기 시작했습니다. 햇살은 폐허가 된 땅을, 그리고 그 위에 돋아나는 새싹들을, 그리고 노인의 젖은 얼굴을 공평하게 비추었습니다. 그것은 마치 모든 것을 용서하고 새로운 시작을 축복하는 하늘의 메시지처럼 보였습니다. 노인은 자리에서 일어났습니다. 그는 더 이상 과거의 상처에 머물러 있지 않았습니다. 그의 시선은 이제 이 땅에서 새롭게 피어날 미래의 생명들을 향해 있었습니다. 그는 이 땅이 다시 푸른 숲으로 변하고 생명의 노래로 가득 차게 될 날을 마음속으로 그리고 있었습니다. 홍수 뒤의 새벽. 그것은 모든 것이 끝난 후에 찾아오는 절망이 아니라 모든 것을 새로 시작할 수 있는 희망의 시간입니다. 이제 당신의 마음에도 이 찬란한 새벽이 찾아옵니다. 당신을 힘들게 했던 과거의 모든 아픔과 상처는 간밤의 홍수처럼 모두 씻겨 내려갔습니다. 당신의 마음은 깨끗하게 비워지고 새로운 희망을 받아들일 준비가 되었습니다. 당신의 숨결은 상쾌한 새벽 공기처럼 맑고
당신의 몸은 따스한 아침 햇살을 받은 듯 새로운 에너지로 가득 찹니다. 이제 눈을 뜨면 당신의 앞에는 새로운 하루, 새로운 시작이 기다리고 있을 것입니다. 하지만 지금은 이 평화로운 새벽의 기운 속에서 조금 더 깊고 편안한 꿈을 꾸어도 좋습니다. 백호는 당당하고 위험 있는 모습으로 네 발로 굳건히 땅을 딛고 서 있었습니다. 푸석푸석하던 흰 털은 이제 눈부실 정도로 새하얗게 빛나고 있었고 그 안에 검은 줄무늬는 더욱 선명해져 살아 움직이는 듯 했습니다. 축 늘어져 있던 근육은 탄탄하게 부풀어 올라 금방이라도 하늘을 향해 뛰어오를 듯한 기세를 뿜어냈습니다. 무엇보다도 그의 두 눈은 깊고 푸른 호수처럼 맑게 빛나고 있었고 그 안에는 산의 지혜와 위엄이 가득 담겨 있었습니다. 산의 정기가 회복되자 백호 또한 자신의 본래 힘을 되찾은 것이었습니다. 그는 다시 이 산의 진정한 주인, 위대한 수호신의 모습으로 돌아와 있었습니다. 노인은 감격스러운 마음에 차마 안으로 들어가지 못하고 공터 입구에 서서 그 모습을 바라보고만 있었습니다. 그때 백호가 천천히 고개를 돌려 노인을 바라보았습니다. 그의 시선은 더 이상 노인을 경계하지 않았습니다. 그 안에는 모든 것을 알고 있다는 듯한 깊은 이해와 감사의 빛이 담겨 있었습니다. 백호는 노인을 향해 천천히 걸어왔습니다. 그의 발걸음은 소리가 없었지만 땅을 울리는 거대한 힘이 느껴졌습니다. 노인은 두려워하지 않았습니다. 그는 그 자리에 가만히 서서 산의 신이 자신에게 다가오는 것을 멀차히 기다렸습니다. 백호는 노인의 바로 앞에서 걸음을 멈추었습니다. 거대한 머리가 노인의 가슴팍에 닿을 정도였습니다. 백호는 잠시 노인을 물끄러미 바라보더니 이내 자신의 커다란 머리를 숙여 노인의 뺨에 부드럽게 비볐습니다. 거칠지만 따뜻한 혀의 감촉이 느껴졌습니다. 그것은 감사의 표시이자 깊은 유대감의 표현이었습니다. 노인은 떨리는 손을 들어 백호의 부드러운 털을 쓰다듬었습니다. 그는 아무 말도 하지 않았지만 그의 마음은 이미 백호에게 모든 것을 이야기하고 있었습니다. 미안함, 고마움, 그리고 존경심. 한참 동안 서로의 온기를 나누던 그때 백호는 천천히 몸을 일으켜 하늘을 향해 고개를 들었습니다. 그리고는 온 산이 떠나갈 듯한 우렁찬 포효를 내질렀습니다. 허허허허. 하지만 그것은 예전에 들었던 고통과 슬픔이 담긴 절규가 아니었습니다. 그것은 산의 회복을 선포하고 모든 생명의 부활을 축하하는 기쁨과 위엄이 가득한 포효였습니다. 그 포효 소리는 산의 모든 계곡과 능선을 따라 메아리쳐 퍼져나갔고 그 소리를 들은 모든 생명들은 함께 기쁨의 환호성을 질렀습니다. 새들은 더 높이 날아올랐고 짐승들은 더 힘차게 뛰어다녔습니다. 나무들은 바람에 맞춰 더 신나게 춤을 추었고 시냇물은 더 즐겁게 노래했습니다. 산 전체가 거대한 축제의 장이 된 듯했습니다. 백호의 자애로운 포효, 그것은 모든 것이 제자리로 돌아왔음을 알리는 신호였습니다. 그것은 자연의 위대한 질서가 회복되었음을 선포하는 승리의 외침이었습니다. 노인은 눈을 감고 그 벅찬 감동을 온몸으로 느꼈습니다. 그는 이제 모든 것이 끝났음을, 그리고 진정한 평화가 찾아왔음을 알았습니다. 그의 길고 외로웠던 싸움은 마침내 그 결실을 맺은 것이었습니다. 이제 당신의 내면에도 이 조화와 균형의 에너지가 가득 채워집니다. 당신을 어지럽혔던 모든 불균형은 사라지고 당신의 몸과 마음은 가장 이상적이고 평화로운 상태에 이릅니다. 당신의 숨결은 백호의 포효처럼 힘차면서도 안정적이고 당신의 심장은 대지의 맥박처럼 규칙적으로 고동칩니다. 당신은 지금 온전한 당신 자신과 하나가 되었습니다. 이 깊은 충만감 속에서 가장 완벽하고 평온한 휴식을 경험해 보세요. 나는 내 자리가 있어. 여러분은 이제 나의 도움이 없어도 스스로의 힘으로 이 평화로운 터전을 지켜나갈 수 있을 것이요. 그저 잊지 마시오. 자연의 순리에 순응하고 서로 사랑하며 살아간다면 이곳은 영원한 낙원이 될 것이요. 노인은 그 말을 남기고 마을 사람들의 아쉬운 배웅을 받으며 다시 산으로 올라갔습니다. 그는 뒤를 돌아보지 않았습니다.
그의 마음에는 어떤 미련도 아쉬움도 없었습니다. 그가 자신의 오두막으로 돌아왔을 때 모든 것은 예전 그대로였습니다. 화덕에는 온기가 남아 있었고 그가 쓰던 낡은 이부자리도 그대로 놓여 있었습니다. 마치 그가 아주 긴 여행을 마치고 집으로 돌아온 듯 오두막은 그를 따뜻하게 맞아주었습니다. 그날 밤 노인은 오랜만에 자신의 오두막 앞 이끼 낀 바위 위에 앉았습니다. 밤 하늘에는 여전히 은하수가 흐르고 별들은 보석처럼 빛나고 있었습니다. 바람은 소나무 잎사귀를 흔들어 아주 오래전부터 들어왔던 익숙한 자장가를 불러주었습니다. 모든 것이 변했지만 동시에 아무것도 변하지 않았습니다. 거대한 탐욕의 성체가 섰다가 사라졌고 수많은 생명들이 죽고 새로 태어났지만 산은 언제나 그랬던 것처럼 그 자리에 묵묵히 서서 자신만의 시간을 살아가고 있었습니다. 노인은 눈을 감았습니다. 그는 다시 온몸으로, 온 마음으로 산의 목소리를 듣기 시작했습니다. 이제 바람의 노래 속에는 슬픔이 섞여 있지 않았습니다. 시냇물의 속삭임은 더 이상 고통스럽지 않았습니다. 풀벌레들의 울음소리는 평화로웠고 땅의 숨결은 안정적이었습니다. 산은 완벽한 조화와 균형을 되찾았습니다. 노인은 이 평화가 영원히 계속되기를 기도했습니다. 그리고 그는 알았습니다. 이 평화를 지키는 것은 거대한 힘이나 위대한 영웅이 아니라는 것을, 그것은 바로 이 산속에서 살아가는 이름 없는 작은 생명들, 그리고 자연의 섭리를 존중하는 겸손한 마음이라는 것을. 이야기는 여기서 끝이 납니다. 하지만 숲의 자장가는 영원히 계속될 것입니다. 바람은 계속해서 산의 능선을 넘어 사랑의 노래를 부를 것이고 시냇물은 계속해서 바위를 지나 생명의 이야기를 속삭일 것입니다. 밤은 깊어지고 당신의 의식도 서서히 깊은 잠의 세계로 빠져듭니다. 당신을 둘러싼 모든 것은 안전하고 평화롭습니다. 당신의 숨결은 고요한 밤 공기처럼 부드럽고 당신의 심장은 잠든 산의 맥박처럼 고요하게 고동칩니다. 이제 모든 생각과 걱정을 내려놓고 이 영원한 숲의 자장가에 당신의 몸과 마음을 온전히 맡겨보세요. 가장 깊고 가장 달콤한 꿈이 당신을 기다리고 있습니다. 오늘 밤 바람과 물의 길을 따라 부디 평온한 꿈을 꾸시길. 지금까지 바람과 물의 길을 따라 꾸는 평온한 꿈을 들어주셔서 감사합니다. 이 이야기가 당신의 마음에 작은 위로와 평화가 되었기를 바랍니다. 구독과 좋아요는 더 많은 분들에게 이 평온한 자장가를 들려주는데 큰 힘이 됩니다. 안녕히 주무세요.